హరే కృష్ణ హరే కృష్ణ అందరికి. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి హరే కృష్ణ హరే కృష్ణ అందరికి. ఈరోజు శ్రీమద్ భాగవతము 4వ స్కందము, అందులో 10వ అధ్యాయమైనటువంటి యక్షులతో ధ్రువుని యుద్ధము అనేటువంటి ఈ అధ్యాయంలో 9 మరియు 10వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావాల ద్వారా ఈ శ్లోకాలను తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 10వ అధ్యాయము 9వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రీడ్. తే వై లలాట లగ్నైస్తైః తే వై లలాట లగ్నైస్తైః తే వై లలాట లగ్నైస్తైః తే వై లలాట లగ్నైస్తైః ఇషుభి సర్వ ఏవ హి. ఇషుభి సర్వ ఏవ హి. ఇషుభి సర్వ ఏవ హి. మత్వా నిరస్తమాత్మానం. మత్వా నిరస్తమాత్మానం. మత్వా నిరస్తమాత్మానం. ఆశంసన్ సకర్మ తస్య తత్. ఆశంసన్ కర్మ తస్య తత్. ఆశంసన్ కర్మ తస్య తత్.
ఆశంసన్ తత్ ते वै ललाटलग्नैस्तैः इषुभिः सर्व एव हि ते वै ते वै ललाटलग्नैस्तैः इषुभिः सर्व एव हि मत्वा निरस्तमात्मानम् आशंसन् कर्म तस्य तत् मत्वा निरस्तमात्मानम् आशंसन् कर्म तस्य तत् ते वै ललाटलग्नैस्तैः इषुभिः सर्व एव हि मत्वा निरस्तमात्मानम् आशंसन् कर्म तस्य तत् ते वै हरे कृष्ण नागरत्न माता जी सूर्य प्रकाश राव प्रभु हरे कृष्ण प्रभु जी नामाल प्रभु जी ते वै ललाटलग्नैस्तैषुभिः सर्व एव हि मत्वा निरस्तमात्मानम् अशंसन् कर्म तस्य तत् ధన్యవాదాలు ప్రభుజీ హరే కృష్ణ ప్రభుజీ ప్రణామాలు ते वै ललाटलग्नैस्तैः इषुभिः सर्व एव हि मत्वा निरस्तमात्मानम् आशंसन् सकर्म तस्य तत् ధన్యవాదాలు ప్రభు हरे कृष्ण किशन प्रभु शशिकला माता जी हरे कृष्ण प्रभु जी ते वै ललाटलग्नैस्तैरिषुभिः सर्व एव हि मत्वा निरस्तमात्मानम् आशंसन् कर्म तस्य तत् धन्यवाद प्रभु जी ते वै ललाटलग्नैस्तैः इषुभिः सर्व एव हि मत्वा निरस्तमात्मानम् आशंसन् कर्म तस्य तत् ధన్యవాదాలు ప్రభుజీ హరే కృష్ణ प्रेमलता माता जी रामांजनी माता जी हरे कृष्ण प्रभुजी ते वै ललाटलग्नैस्तैः इषुभिः सर्व एव हि मत्वा निरस्तमात्मानम् आशंसन् कर्म तस्य तत् हरे कृष्ण प्रभुजी ते वै ललाटलग्नैस्तैः इषुभिः सर्व एव हि मत्वा निरस्तमात्मानम् आशंसन् कर्म तस्य तत् हरे कृष्ण प्रभुजी हरे कृष्ण उज्ज्वला माता जी भक्तवत्सल मुरारिदास प्रभु हरे कृष्ण ते वै ललाटलग्नैस्तैरिषुभिः सर्व एव हि मत्वा निरस्तमात्मानमशंसन् कर्म तस्य तत् हरे कृष्ण प्रभु जी प्रणामालु ते वै ललाटलग्नैस्तैः इषुभिः सर्व एव हि मत्वा निरस्तमात्मानम् అశంసన్ కర్మ తస్య తత్ హరే కృష్ణ హరే కృష్ణ ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు భావము యుద్ధము హరే కృష్ణ తే వారు వై నిక్కముగా లలాటలగ్నైః తమ మస్తకములపై సంధించియున్న
మస్తకములపై తైహి పానిచే ఇషుభిః బాణములు సర్వే వారందరును ఏవా నిశ్చయముగా హి తప్పక మత్వా అలచుచు నిరస్తం పరాజితులమని ఆత్మానం తమను ఆశంసన్ ప్రశంసించిరి కర్మను అస్య అతని తత్ హరే కృష్ణ. భావంపై శ్రీల ప్రభుపాదుల వారు యక్షవీరులు ఆ విధముగా తమ మస్తకములు ధ్రువునిచే ఆపదకు గురియగుటను గాంచి ఆసన్నమయ్యున్న విపత్కర పరిస్థితిని అవగతము చేసుకొనిరి. తాము నిశ్చయముగా పరాజితులము కాగలమని వారు నిర్ణయించుకొనిరి. అయినను వీరులుగా వారు ధ్రువుని కర్మలను మిగుల ప్రశంసించిరి. హరే కృష్ణ. భాష్యం. క్రీడా భావములో గల యుద్ధోత్సాహము ఈ శ్లోకమునందు ప్రస్ఫుటముగా గోచరించుచున్నది. యక్షులు తీవ్రంగా ఎదుర్కొనబడిరి. ధ్రువుడు వారికి శత్రువు అయినప్పటికీ ధ్రువుని అద్భుతమగు వీరోచిత కర్మలను గాంచి వారతని ఎడ మిగుల ప్రసన్నులైరి. ఈ విధంగా శత్రువు యొక్క శౌర్యమును నిర్మోహమాటముగా ప్రశంసించుట నిజమైన క్షత్రియ లక్షణము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్భాగవతము 4వ స్కందము 10వ అధ్యాయము 10వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. తేపి చాముమృష్యంతః తేపి చాముమృష్యంతః తేపి చాముమృష్యంతః తేపి చాముమృష్యంతః పాదస్పర్శమివోరగాః పాదస్పర్శమివోరగాః పాదస్పర్శమివోరగాః
शरैरविद्यन् युगपद् शरैरविद्यन् युगपत् शरैरविद्यन् युगपद् शरैरविद्यन् युगपद् द्विगुणं प्रचिकीर्षवः द्विगुणं प्रचिकीर्षवः प्रचिकीर्षवः तेऽपि चामुममृष्यन्तः पादस्पर्शमिवोरगाः तेऽपि चामुममृष्यन्तः पादस्पर्शमिवोरगाः शरैरविद्यन् युगपद् द्विगुणं प्रचिकीर्षवः शरैरविद्यन् युगपद् द्विगुणं प्रचिकीर्षवः हरे कृष्ण तेऽपि चामुममृष्यन्तः पादस्पर्शमिवोरगाः शरैरविद्यन् युगपद् द्विगुणं प्रचिकीर्षवः अरुणा माता जी, जयप्रदा माता जी, हरे कृष्ण। हरे कृष्ण प्रभु जी, धन्यवाद। तेऽपि चामुममृष्यन्तः पादस्पर्शमिवोरगाः शरैर्विद्यन् युगपत् द्विगुणं प्रचिकीर्षवः। ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తేపి చాముమమృష్యంతః పాదస్పర్శమివోరగాః శరైరవిద్యన్ యుగపద్ ద్విగుణం ప్రచికీర్షవః. హరే కృష్ణ. हरे कृष्ण। निर्मला माता जी, वसंत भाई माता जी। हरे कृष्ण प्रभुजी। तेऽपि चामुममृष्यन्तः पादस्पर्शमिविरोगः शरैरविद्यन् युगपद्भिर्द्विगुणं प्रचिकीर्षवः। हरे कृष्ण। हरे कृष्ण प्रभु जी, प्रणामालु। तेऽपि चामुममुष्यन्तः पादस्पर्शमिवोरगः शरैरविद्यन् युगपद् द्विगुणं प्रचिकीर्षवः। हरे कृष्ण प्रभु जी। हरे कृष्ण। नीरजा माता जी, यशोदा माता जी। हरे कृष्ण प्रभु जी, प्रणामालु। तेऽपि चामुममृष्यन्तः पादस्पर्शमिवोरगाः शरैरविद्यन् युगपत् द्विगुणं प्रचिकीर्षवः। धन्यवादाः। हरे कृष्ण प्रभुजी, धन्यवाद, प्रणामाल प्रभुजी।
తేపి చాముమమృష్యంతః పాదస్పర్శమివోరగాః శరైరవిద్యన్ యుగపద్ ద్విగుణం ప్రచికీర్షవః. హరే కృష్ణ. విశాలవతి మాతాజీ, శ్రీలత మాతాజీ. హరే కృష్ణ ప్రభుజీ. తేపి చాముమముష్యంతః పాతస్పర్శమివోరగాః శరీరై విద్యన్ యుగపద్ ద్విగుణం ప్రతికీర్షవః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. తేపి చాముమృష్యంతః పాదస్పర్శమివోరగాః శరైరవిద్యన్ యుగపత్ ద్విగుణం ప్రచికీర్షవః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. రామకృష్ణ శాస్త్రి ప్రభు, బాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తేపి చాముం అమృష్యంతః పాదస్పర్శమివోరగాః శరైరవిద్యన్ యుగపత్ ద్విగుణం ప్రచికీర్షవః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. తేభ్యే చాముమృష్యంతః పాదస్పర్శమివోరగాః శరైరవిద్యన్ యుగపత్ ద్విగుణం ప్రచికీర్షవః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. శ్రీనివాస సేవిక మాతాజీ, శోభారాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తేపి చాముమృష్యంతః పాదస్పర్శమివోరగాః శరైరవిద్యన్ యుగపద్విగుణం ప్రచికీర్షవః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తేపి చాముమృష్యంతః పాదస్పర్శమివోరగాః శరైరవిద్యన్ యుగపత్ ద్విగుణం ప్రచికీర్షవః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. మాధవి నీలు మాతాజీ, వెంకట నరసింహదాసు ప్రభు. హరే కృష్ణ ప్రభు. తేపి చాముమృష్యంతః పాదస్పర్శమివోరగాః శరైరవిద్యన్ యుగపత్ ద్విగుణం ప్రచికీర్షవః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. తేపి చాముమృష్యంత పాదస్పర్శమివోరగాః శరైరవిద్యన్ యుగపద్ ద్విగుణం ప్రచికీర్షవః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. భవానీ మాతాజీ, రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. కేపి చాముమృష్యంతః పాదస్పర్శమివోరగాః శరైరవిద్యన్ యుగపత్ ద్విగుణం ప్రచికీర్షవః. హరే కృష్ణ. తేపి చాముమృష్యంతః పాదస్పర్శమివోరగాః శరైరవిద్యన్ యుగపత్ ద్విగుణం ప్రచికీర్షవః. హరే కృష్ణ. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. తేపి చాముమృష్యంతః పాదస్పర్శమివోరగాః శరైరవిద్యన్ యుగపత్ ద్విగుణం ప్రచికీర్షవః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము చూద్దాము. తే యక్షులు, అపి కూడా, చ మరియు, అముం ధ్రువునిపై, అమృష్యంతః సహింపజాలని వారై, పాదస్పర్శం పాదములచే తొక్కబడుటను, ఇవా వలే ఉరగాః పన్నగములు చరైః చరములతో అవిద్యన్ విసిరిరి యుగపత్ ఒకే మారు ద్విగుణం రెట్టింపు
ప్రచికీర్షవః ప్రచికీర్షవః ప్రతీకారము చేయ యత్నించుచు. ప్రతీకారము చేయయత్నించుచు. హరే కృష్ణ. భావము: ఎవరి పాదముల చేతనైనను రొక్కబడుటను సహింపని పన్నగముల వలె యక్షులు ధ్రువుని అద్భుతమగు శౌర్యమును సహింపజాలని వారై రెట్టింపు బాణములను విసిరిరి. అనగా ప్రతి ఒక్కరూ ఆరేసి బాణములను విసురుచు తమ శౌర్యమును ప్రదర్శించిరి. హరే కృష్ణ. సో ఇవి ఈరోజు ఈ శ్లోకంలో. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ ఈ అధ్యాయంలో ధ్రువుడు యక్షులతో యుద్ధము అంటే యక్షులతో ధ్రువుడి యొక్క యుద్ధము అనేటువంటి ఈ సంఘటన చూస్తూ ఉన్నటువంటిది. సో మరి మహారాజు అయినటువంటి ధ్రువుడు తన రాజ్యాన్ని పరిపాలిస్తూ ఉన్నటువంటి ఆ సందర్భంలో తన సహోదరుడు వేటకై వెళ్ళినప్పుడు మరి అక్కడ ఉత్తముడిని బలం గర్వంతో యక్షులు ఆయనని సంహరించినటువంటి పరిస్థితి. సో ఆ విషయాన్ని తెలుసుకున్నటువంటి ధ్రువుడు మరి క్రోధంతోనూ శోకంతోనూ విహలుడై ఆ యక్షపురమైనటువంటి అలకాపురిపై దండయాత్రకు రథంపై బయలుదేరి అతడు ఆ హిమాలయాల వైపుకు, ఎందుకంటే ఆ యక్షులు ఆ కుబేరుడి యొక్క అనుచరులైనటువంటి వాళ్ళంతా కూడా ఆ అలకాపురిలో నివసిస్తూ ఉండేటువంటి వారు. మరి అలా ధ్రువుడు హిమాలయాలకు ఉత్తర దిక్కుగా వెళ్ళి అక్కడ ఒక లోయలో ఈ మరి శివ అనుచరులైనటువంటి గుహ్యకులతో అంటే ఈ యక్షులతో కూడి ఉన్నటువంటి
ఒక పురాన్ని చూసి మరి ఎందుకంటే అక్కడ శివానుచరులుగా చెప్పబడినటువంటిది, అంటే దాదాపుగా ఈ యక్షులంతా కూడా శివభక్తికి చెందినటువంటి వాళ్ళుగా చెప్తూ ఉంటారు. వాస్తవానికి ఈ యక్షులు మనకి నిన్న కూడా సందేహాలు వచ్చేసినటువంటిది, వీళ్ళు మనకి మానవుల కంటే ఉన్నతము, అలాగే మానవుల పైన అసురులు లోకాలు ఉన్నాయంట. ఆ అసురులకు మరియు దేవతలకు మధ్యలో ఉండేటువంటి ఒక ప్రత్యేకమైనటువంటి వాళ్ళుగా వీళ్ళు మనకి చెప్పబడేటువంటిది. సో దేవతల కంటే తక్కువగాను, అసురుల కంటే ఉన్నతమైనటువంటి స్థితిలో ఉండేటువంటి వారుగా చెప్తుంటారు. వీరు సాధారణంగా ఇంతకుముందు చెప్పుకున్నట్లుగా అలకాపురిలో నివసించేటువంటి వారు. వీళ్ళంతా కూడా సాధారణంగా ధనమును, ఆ రత్నాలను, భూమియో సంపదలను రక్షింపబడేటువంటి వారుగా భగవంతుని యొక్క కార్యనిర్వాహక వర్గంలో ఉండేటువంటి వారు వీళ్ళంతా కూడా. ఎలాగైతే ఆ భగవంతుని యొక్క వివిధ సంపదలకు వివిధ కార్యనిర్వాహక అధికారులుగా, దేవతలుగా ఉన్నట్లు ఈ యక్షులు కూడా ఆ ధనము, రత్నాలు, భూ సంపదలను రక్షించేటువంటి వారు అని చెప్తుంటారు. అయితే వీళ్ళు కొన్నిసార్లేమో ఇంతకుముందు నిన్న కూడా మనకి డౌట్, ఇంతకుముందు యక్షులు వచ్చి భగవంతుడిని ప్రార్థించారు కదా అనేటువంటిది. అయితే వీళ్ళ యొక్క స్వభావంలో కొన్నిసార్లు శుభప్రదులుగా ఉంటారు అని చెప్తారు, మరికొన్నిసార్లేమో ఉగ్ర స్వభావులుగా ఉంటారు అని చెప్పబడేటువంటిది. అంటే వీరి యొక్క స్వభావము సాత్వికతతో కూడి ఆ రాజస తామసిక గుణాల యొక్క మేళవింపుగా ఉంటుంది అని చెప్తూ ఉంటుంటారు. సాధారణంగా రజోగుణము. సో వాళ్ళు కొన్నిసార్లు సాత్వికమైనటువంటి స్థితిలోనూ, కొన్నిసార్లు తామసికమైనటువంటి స్థితిలో కూడా ఉండేటువంటి అవకాశం ఉంటూ ఉంటుంది. సో ఆ కారణంగానే ఒక యక్షుడు ఆయన ఉత్తముణ్ణి, వేటకు వెళ్ళినటువంటి ఉత్తముణ్ణి సంహరించి ఉండవచ్చు. సో ఆ కారణంగా మరి ధ్రువుడు అలకాపురి పైకి దండయాత్రకు వెళ్ళినటువంటి ఆ విషయాన్ని మనకి మైత్రేయుడు విదురుడితో చెప్తూ అక్కడ జరుగుతూ ఉన్నటువంటి విషయాన్ని చూస్తున్నారు. ఎప్పుడైతే ఆ ధ్రువుడు అలకాపురిని చూశాడో వెంటనే అతడు మరి యుద్ధానికి వచ్చినట్లుగా అవతల వాళ్ళని మరి యుద్ధానికి సన్నద్ధులు కావించడానికి ఆయన తన యొక్క శంఖాన్ని పూరించాడు అని, ఆ శంఖనాదము ఆకాశమునంతటిని అన్ని దిక్కులను కంపించినట్లుగా ఉన్నది అని, ఆ సందర్భంలో యక్షుల యొక్క పత్నులు కలవరపడి వ్యాకులతను చెంది ఉన్నట్లుగా కూడా మనకి ఆ మైత్రేయముని విదురుడితో చెప్పినటువంటి విషయాన్ని మనం చూసేటువంటిది. సో మరి ఎప్పుడైతే ధ్రువుడు ఆ విధంగా శంఖనాదాన్ని పూరించడం జరిగిందో, మరి అది విన్నటువంటి యక్ష వీరులు ఆ ధ్రువుని యొక్క శంఖ ధ్వనిని విని సహింపజాలని వారై ఆయుధములతో నగరము నుండి బయలువెడి అతన్ని, అంటే ధ్రువుణ్ణి ఎదుర్కోవడానికి ధ్రువుడితో యుద్ధం చేయడానికి వచ్చినటువంటి విషయాన్ని కూడా మనం నిన్న చూసాము. సో ఎప్పుడైతే ఆ విధంగా ఆ యక్షుల యొక్క సైన్యము ధ్రువుడితో యుద్ధం చేయడానికి ఎదురుగా వస్తుందో, అది గమనించినటువంటి మహారథుడు, గొప్ప విలుకాడు అయినటువంటి ధ్రువుడు మరి వెంటనే 3 బాణాలను వదులుతూ ఒకేసారి 3 బాణాలను విసురుచు ఆ యక్షుల పైన ఆయన యుద్ధం చేస్తూ ఉన్నటువంటి సంఘటన వరకు మనం చూసాం. సో ఇంకా కొనసాగిస్తూ మరి ఎప్పుడైతే ధ్రువుడు ఆ విధంగా 3 బాణాలను ఒక్కమారుగా విసురుచు ఆయన వారిని చంపడం ప్రారంభించాడో, అది గమనించినటువంటి యక్షులంతా కూడా ఇక్కడ చెప్తున్నారు, తేవై లలాట లగ్నైస్తైహి ఈషుభి సర్వయేవహి మత్వా నిరస్తమాత్మానం ఆశంసన్ కర్మ తస్య తత్. ఎప్పుడైతే యక్షవీరుల పైన ఆ విధంగా వారి యొక్క తలల పైన ధ్రువుడు బాణాలు వేస్తూ సంహరిస్తూ ఉన్నాడో, సో ఆ యొక్క పరిస్థితిని
ఆ యక్షులు గ్రహించారు అని చెప్తున్నారు. యక్ష వీరులైనటువంటి వారు తమ యొక్క మస్తకముల పైన ధ్రువుని చేత ఆపదకు గురి అయి ఉన్నటువంటి విషయాన్ని వాళ్ళు గమనించారు. ఆ విపత్కర పరిస్థితిని అవగతం చేసుకొనిరి అని. సో అలాగే ఇక మనము అంటే ధ్రువుడు వదులుతూ ఉన్నటువంటి బాణాల యొక్క పరిస్థితులను వారు చూసి మనం నిశ్చయంగా పరాజితులమయ్యే వాళ్ళము అని నిర్ణయించుకున్నారు. అయినా కానీ వీరులుగా, క్షత్రియుడుగా మరి ధర్మం, ఎందుకంటే ప్రాణం ఉన్నంత వరకు కూడా క్షత్రియుడిగా యుద్ధ రంగంలో యుద్ధం చేయవలసినటువంటి క్షత్రియ లక్షణము. సో ఆ అవతల యుద్ధం చేస్తూ ఉన్నటువంటి వాడు మహావీరుడు, గొప్ప విలుకాడు అని తెలిసి తన పరిస్థితి వాళ్ళకి అర్థమవుతూ ఉన్నప్పటికీ కూడా వారు వీరులుగా ధ్రువుణ్ణి ఎదుర్కొంటూ అలాగే మరి ఇక్కడ వాళ్ళ యొక్క నిజాయితీ కూడా చెప్పబడుతూ ఉన్నటువంటిది. సో ధ్రువుని యొక్క ఆ వీరత్వాన్ని వాళ్ళు ప్రశంసిస్తూ ఉన్నటువంటి చెప్తున్నారు. సో ఇది మరి యుద్ధం అంటే యుద్ధ భూమిలో యుద్ధోత్సవంలో ఒక క్రీడలు ఎలాగైతే ఆటలు ఆడుకుంటూ ఉంటున్నప్పుడు క్రీడలు, యుద్ధం కూడా పూర్వకాలంలో ఒక క్రీడలాగానే జరిగేటువంటిది అని చెప్తూ ఉంటారు. అందుకే ఆ యుద్ధ భూమిలో మరణిస్తే అతడు ఉన్నతమైనటువంటి స్థితులకే చేరుతాడు. సో కాబట్టి వాళ్ళు ఇక్కడ ఒక యుద్ధ ఉత్సాహం లాంటి ఇది చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. క్రీడాభావంలో గల యుద్ధోత్సాహము ఈ శ్లోకంలో స్పష్టంగా గోచరించుతున్నది. ఎందుకంటే ఆటలు ఆడేటప్పుడు ఎదుటి వాళ్ళ టీం చూసి వాళ్ళని అంచనా వేస్తూ ఉంటాం, ఎవరు గెలుస్తారు ఏంటి అనేట్టు. అయినప్పటికీ కూడా వాళ్ళతో ఎదురుగా పోరాడతారు, అంతేగాని చేతులు ఎత్తేసారు. సో ఇక్కడ కూడా యక్షవీరులు ఆ విధంగా తీవ్రంగా మరి ధ్రువుణ్ణి ఎదుర్కొంటూ ఉన్నప్పుడు కానీ వారిలో ఉండేటువంటి గొప్పతనం ఏంటంటే ఆ ధ్రువుని యొక్క వీరోచిత కర్మలను వారు మిగులు ప్రసన్నులై వారిని కీర్తిస్తూ ఉన్నటువంటిది. సో కాబట్టి ఆ విధంగా మరి క్షత్రియుడు అనేటువంటి వాడు శత్రువు యొక్క ధైర్యాన్ని, శౌర్యాన్ని కూడా నిర్మోహమాటంగా ప్రశంసించగలిగేటువంటి వారు ఆ క్షత్రియ లక్షణము అంటూ చెప్పబడుతూ ఉన్నటువంటిది. అలాగే తదుపరి శ్లోకంలో ఇక్కడ యక్షుల యొక్క స్వభావాన్ని ఇక్కడ చెప్తూ ఉన్నారు. అలాగే ఆచార్యులు చెప్తారు, మనలో ఇక్కడ భక్తులకు కోపము ఉండవచ్చు, ఆ కోపము నియంత్రించబడేటువంటి కోపంగా ఉండాలి అనేటువంటిది ఇక్కడ ఈ ధ్రువుడు ద్వారా తెలిసేటువంటి, అంటే ముందు ముందు మనకు వస్తూ ఉంటుంది. సో ఈ విధంగా వాళ్ళు యక్షులు మాయాజాలాన్ని ఇవన్నీ కూడా చేస్తూ ఉంటారు. సో అయితే ఇక్కడ మరి ఇంకా చెప్తూ ఉన్నారు, తేపి చాముమృష్యంతః పాదస్పర్శమివోరగాః శరైరవిద్యన్ యుగపద్ ద్విగుణం ప్రచికీర్షవాః. సో ఇంకా మరి ఇక్కడ వాళ్ళని ఆ యక్షులను రెండు రకాలుగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం, ఎవరి పాదముల చేతనైతే తొక్కబడుటను సహింపని పన్నగముల వలె యక్షులు ధ్రువుని యొక్క అద్భుతమైనటువంటి చౌర్యమును సహింపజాలని వారై మరి ఆ పన్నగముల వలె రెట్టింపు బాణములను విసిరిరి. అంటే ప్రతి ఒక్క యక్షుడు కూడా మరి ధ్రువుడు 3 బాణాలను వదలగా యక్షులు రెట్టింపు బాణాలను అంటే 6 బాణాలను విసురుతూ వారి యొక్క శౌర్యమును ప్రదర్శిస్తూ ఉన్నారు. ఇక్కడ పన్నగముల వలె అంటే సాధారణంగా పన్నగములు అంటే నేల మీద పాకుతూ పోయేటువంటివి, అంటే సాధారణంగా సర్పాలని మనము పన్నగములు అని చెప్తుంటారు. సో పన్నగలు భూమిపై పాక్కుంటూ సర్పాలు వెళ్తూ ఉన్నట్లయితే, పాములు వెళ్తూ ఉన్నట్లయితే దాని యొక్క తోక తొక్కామనుకోండి, అది వెంటనే కస్సును లేసి
నాగపాము అయితే ఇంకా మరి ఇదిగా ఉంటుంది. సో ఇక్కడ మరి అందుకే ఇక్కడ చెప్తూ ఉన్నారు, వాళ్ళు ఇక్కడ మైత్రేయ ముని చెప్తూ ఉన్నటువంటి విదురుడితో, ఎవరి పాదముల చేతనైనను తొక్కబడుటను సహింపని పన్నగములు. పాము తోక తొక్కామనుకోండి, దాన్ని తొక్కామనుకోండి, ఎవరైనా మన పాదములు వాటికి తగిలితే అవి ఊరుకోవు, బుసకొడుతూ ఉండి కాటు ఎదుటి వాడిని పై దాడి చేస్తూ ఉంటాయి. సో ఇక్కడ ఈ యక్షులు కూడా పన్నగముల వలె. సో సాధారణంగా పన్నగము అనేటువంటిది అంటే ఇక్కడ నేలపై పాకేటువంటి అవి చెప్తారు. మనకి శాస్త్రాల్లో పన్నగములుగా చెప్పేటువంటి ఆదిశేషుడు, వాసుకి, తక్షుడు, కాళీయుడు మొదలైనటువంటి వాళ్ళు ఆ విధంగా ఉన్నటువంటి. సో అలాగే భగవద్గీతలో శ్రీకృష్ణ భగవంతుడు చెప్తుంటారు, అనంత చాస్మి నాగానాం, నాగులలో నేను అనంతాస్మి అని చెప్తున్నారు. సో ఇక్కడ పన్నాగములు. సో అంటే మరి అలా ఏ విధంగా అయితే పన్నాగములు ఎవరి యొక్క పాదాలైతే వారికి తాకితే అవి ఏ విధంగా అయితే మరి సహింపకుండా ఉంటాయో, యక్షులు కూడా వారు శౌర్యాన్ని ప్రదర్శిస్తూ మరి ఇంతకు ముందు కూడా ఎప్పుడైతే ధ్రువుడు శంఖనాదాన్ని పూరించాడో అప్పుడు ఆ శంఖనాదాన్నే అవి వాళ్ళు సహింపజాలకుండా ఉన్నటువంటిది. అలాంటిది 3 బాణాలను ధ్రువుడు వేస్తూ ఉంటే సో వాళ్ళు సహింపజాలని వారై 6 బాణాలను ఒక్కొక్క యక్షుడు 6 బాణాలను వేస్తూ వారి యొక్క శౌర్యాన్ని ప్రదర్శించారు అని చెప్తూ ఉంటుంటారు. సో మనకి అంటే ఈ పన్నాగము అనేటువంటి దానికి ఆచార్యులు చెప్తూ ఉంటుంటారు, బాహ్యంగా చూస్తే సర్పాలుగా మనకి పన్నాగంగా ఉండేటువంటివి, అలాగే ఈ పాము అనేటువంటివి ఏంటంటే అంతర్గతంగా చూస్తే మనసులో ఉండేటువంటి కామ, క్రోధ, లోభాలు అని చెప్తూ ఉంటుంటారు. సో ఇక్కడ ఈ యుద్ధంలో మనకి తెలుసుకున్నంటే ఇంకా ముందు వస్తుంది నీతి ఏంటంటే వీటన్నిటినీ జయించడము, క్రోధాన్ని నియంత్రించుకోవడం కూడా. ఎప్పుడైతే స్వయంభువ మను వస్తాడో, తర్వాత కుబేరుడు కూడా వస్తారు, వీళ్ళంతా వచ్చి యుద్ధ సంఖ్యలో వాళ్ళ యొక్క ప్రదక్షిణ మనకు తెలిసేటువంటిది ఏంటంటే మనల్ని ఆ కామ, క్రోధ, లోభాలను మన పన్నాగాలు లాంటివి అని చెప్తూ ఉంటుంటారు, పాముల్లాగా పాతూ ఉంటుంటాయి. సో వాటికి ఏదైనా చిన్న ఆటంకం కలిగితే వాటికి మనకి బాగా ఇదవుతూ ఉంటుంది, కోరికలు కానీ క్రోధం ఇది ఉంది కదా, ఈ లోభాలు. సో అలాగే మన మనసులో ఉన్నటువంటి ఆ పన్నాగాలు మరి వాటిని జయించడము అనేటువంటిది ఈ యుద్ధంగా మనకు ఉండేటువంటిది. అందుకే ఇక్కడ ఈ పన్నాగము అనేటువంటిది ఒక రకంగా చెప్తే రహస్యంగా పాకేటువంటి గుప్తమైనటువంటి కుట్ర అని చెప్తారు, అంతరంగా ఉండేటువంటిది. సో అలాగే మనకి ఇంకో రకంగా కూడా చెప్తారు, పన్నాగాలు వన్నిండ్రా వీడు మా మీద అని చెప్పి మనం కొన్ని సూక్తులు ఉంటాయి మనకి. అంటే ఎవరిపైన ఏదైనా ఒక కుట్ర, రహస్యమైనటువంటి కుట్రలో భాగంగా పన్నాగం అంటే ఇంకొక అర్థం కూడా ఉంటుంది. ఇక్కడ అది కాదు అనుకోండి, ఇక్కడ చెప్పబడినటువంటిది ఆ పాములు, నేలపై పాకేటువంటి పాముల యొక్క స్వభావాన్ని ఇక్కడ చెప్పినటువంటిది. కానీ మనకి బాహ్యంగా ఇంకొక రకంగా కూడా ఏంటంటే శత్రువు రహస్యంగా కుట్రలు చేసేటువంటి పన్నాగం పన్నడం అనేటువంటి ఒక వీడు ఏదో పన్నాగం వేస్తాడు అట్లా అంటుంటాం కదా, అలాంటి ఆ భావం కూడా ఉంది. సరే మనకి ఇక్కడ శాస్త్రాల్లో పన్నాగం అనేటువంటిది పాములకు సంబంధించినటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రపాద్ కి జై. హరే కృష్ణ ప్రభుజీస్, మాతాజీస్. ఓకే మాతాజీ, ఎవరికైనా ఏవైనా సందేహాలు ఉంటే ఈ స్క్రీన్ తీసేయండి మాతాజీ. హరే కృష్ణ ప్రభుజీస్, మాతాజీస్. లైవ్ ఉంది ప్రభుజీ. ఒక్క నిమిషం మాతాజీ తీసేస్తే.